މަންމީ. ލައްބަ ބޭން. ކާފަޔާ މާމަ ކޮބާތަ؟ ރަށުގައެއްނު ވާނީ މާމަޔާ ކާފަޔާ. ކޮއްކޮ has to make a presentation about ކާފަ and މާމަ. ތީ ވަރަށް ފަސޭހަ ކަމެއްނު. ހިނގާ މިރޭ ވީޑިއޯ ކޯލެއް ކޮށްލަން ކާފަޔާ މާމަޔާ. No, that won't work. ކޮއްކޮ ޖެހޭ މާމަޔާ ކާފަޔާއެކީ ފޮޓޯ ނަގާ ހަދަން ވެސް. އަސްލު ކޮއްކޮއަކަށް މާމަޔާ ކާފަގެ މާ ބައިވަރު ވާހަކައެއްވެސް ނޭނގެ. I don't even remember how their house looks. ކޮބާ މިއަދު މަހެއް ބޭނުންތަ؟ ތިނޫން ވަރެއް ނުވެއެއްނު. ކޮބާތަ ބީން މިއަދު؟ ބީން އެހި މާމަޔާ ކާފަގެ ވާހަކަ މިއަދު. އެހެންތަ؟ އެ އަނެއްކާ ކިހިނެއް ވީ؟ އެ ސްކޫލް ޕްރޮޖެކްޓަކަށް ކާފަޔާ މާމަގެ ސްޓޯރީއެއް ލިޔަން ޖެހޭ ވާހަކަ ބުނި. އަދި ފޮޓޯވެސް ނަގަން ޖެހެޔޯ ބުނި. ދަރިފުޅާ ބީން، އާދެ ރޯދަ ވިއްލަން އަވަހަށް. އެބައިނޭ ސަޅި އައިޑިއާއެއް. ހިނގާބަ ސަޕްރައިޒެއް ދޭން. ކޮން ސަޕްރައިޒެއް؟ މަޑުކޮށްބަ. Good morning. ބީން، މިއަދު އެބައޮތޭ ވަރަށް ބޮޑު މިޝަންއެއް އިނގޭ. What mission? It's a surprise. Come on, let's go get ready. Come on, let's go. މިޝަންއެއް އެބަޖެހޭ ބްލައިންޑްފޯލްޑް ނަގާން އިނގޭ. But why? It's a surprise. Where are we going? We're gonna visit your grandparents. Yay! ކީއްކުރަނީތަ؟ މޭ ކާފަމެން ކައިރިއަށެއްނު. އާދެ، ރަނގަޅޭ ދަރިފުޅު. ހިނގާ، އެތެރެއަށް ވަންނަ. ކާފަ، މީ ކާކުތަ؟ މީ ބައްޕައެއް. ހާދަ ކުޑައޭ. ދޯ. I need for picture. Let's take a picture. ދޫނިތަކުގެ ފިޔަތައް ވައިކަފާލާފަ ދާނެ މިނިވަންކަން އެދެކިލަން ހިނިތުންވެލާށޭ. ވަގުތު ނާންނާނެ އަނބުރާ ސިފަކުރާށޭ. ދުނިޔެ ނަފްސާ އެއްވެލާ ދޫމަތިން ފޭދިލާފަ ކުރަހަމުން ނާރުތަކުގަ ރަހަލާ ވަރަށް ދެން އުދުހިލާ، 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 އުދުހިލާ. ގައުމީ އެއާލައިން މި ރަމަޟާން މަހު އާއިލީ ގުޅުންތައް ބަދަހިކޮށް.